พูดถึงเรื่องวัตถุทานเนาะ วัตถุทานสิเป็น หลายๆ คนอาจสิเข้าใจว่าเป็นของต่ำ ว่าเป็นของด้อยค่า ว่าเป็นของมีราคา ว่าเป็นของที่ ถ้าเป็นอาหารก็ว่าเป็นของบ่แซ่บ บ่เป็นตากิน ลักษณะนี้ก็มี แต่ว่าทั้งเบิดนี่บ่ได้เกี่ยวกันกับการไปให้ค่ามัน หรือให้ค่าหรือด้อยค่า บ่ได้เกี่ยวกัน เกี่ยวตรงที่ว่าเวลาเฮาให้ทาน เฮาสิวางจิตแบบใด วางจิตคือการ เฮาสิให้ทาน แล้วไปหวังผลในทานด้วยการขอ อยากได้ทรัพย์สมบัติอันอื่น ร่ำรวย มีเงินทอง โรคภัยไข้เจ็บ อายุยืน หรือทำสิ่งหนึ่งเพื่อแลกเอาสิ่งหนึ่งอันเป็นทางความโลภ อันเป็นความโลภ เพื่อให้ได้ลาภยศ เพื่อให้ได้ถูกหวย เพื่อให้ได้บ่ป่วย เพื่อให้ได้ นี่เรียกว่าการวางจิตในทาน ของนั้นก็อยู่เหมือนเดิม บ่สูญหายไปไหน แต่ว่าอานิสงส์บ่ได้ สำหรับบุคคลผู้วางจิตในทาน ที่ว่าบ่หวังผลในทาน บ่สั่งสมด้วยความอยากได้ดีมีเป็นใดทั้งสิ้น แต่ว่ามีการวางจิตในทานว่า ขอผลทานนี้จงเป็นปัจจัยข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด นี่เป็นทานแบบนี้ บ่ได้เป็นความโลภ เป็นความละ เป็นการสละออกอย่างแท้จริง เป็นหนทางแห่งพระนิพพาน บางคนทานเพื่อในความปรารถนาอันหนึ่งนี่ ลักษณะทาน ปรารถนาว่าบาง คือพระพุทธเจ้าเฮาสมัยเสวยชาติเป็นโพธิสัตว์ ทานหยังก็ตาม เพิ่นเพื่อให้เป็นเหตุเป็นปัจจัยข้าพเจ้าสำเร็จโพธิญาณ สัพพัญญุญาณมั่ง หรือพระปัจเจกมั่ง หรือที่เป็นสาวกก็ว่า ทานนี้ขอให้เป็นปัจจัยข้าพเจ้าสำเร็จ สำเร็จหยัง สำเร็จสาวกเบื้องขวา เบื้องซ้าย มีฤทธิ์หรือเอตทัคคะด้านใดด้านหนึ่ง เลิศอันใดหนึ่ง อันพวกนี้ แต่ทานที่บ่ได้อานิสงส์มาก ก็คือทานที่หวังผลในทาน มีจิตผูกพันในผลของทาน มุ่งการสั่งสม ในความอยากรวย อยากเป็นเศรษฐี อยากถูกหวย บ่อยากป่วย บ่อยากเจ็บ บ่อยากปวด บ่อยากพลัดพราก เกิดภพใดชาติใดได้เป็นนั่นเป็นนี่ อันนี้อานิสงส์นี่บ่มี บ่มี แต่จั่งว่าเน้นความเข้าใจ ให้แต่ละคน แต่ละคน ให้ทุกคนเข้าใจ แล้วก็จะไปด้อยค่าของทานของกันและกัน ตามที่เราเห็นมาเนี่ย มันมีการด้อยค่าและให้ค่า ด้อยค่าหยัง บางคนมีน้ำพริก ผักกระถินเกษตร น้ำพริก หรือปลาแดกบอง พวกนี้ หมกหน่อไม้ อันนี้เราเห็นมากับตาหลายๆ ครั้งซ้ำ เอามาหยังจั่งซี้ เพิ่นบ่แตกดอก เพิ่นบ่สะแดกแตกดอก โยนของเขาเจ้าถิ่ม คนผู้นั้นสิตกอับหลาย หลายอสงไขยอยู่ดอกไป บ่ว่าตั้งแต่ชาติละ ตกอับยังไงเด้ เพิ่นบ่สะแตกดอก นี่ขนาดเขาเว้าแนวนี้ก็มีนะ เอามาแล้วดมเบิ่งก่อนเด้ แกะเบิ่ง เป็นหน่อไม้หมก เป็นหยัง ดมๆ เอามาหยังจั่งซี้ ผู้ใดเอามานี่ โยนถิ่ม โอ้ย อดอยากคือหยังต่อไปคนผู้นั้นนะ นั่นแหละ ปลาแดกบองจั่งซี้ ก็ไปโยนของเขาเจ้าถิ่ม ไปด้อยค่าของเขาเจ้า แจ่ว น้ำพริก น้ำพริกผักหมู่นี้ ก็หาว่าเขาเจ้า นี่จะเฮ็ดเด้อพวกเฮาเด้อ ของทานทุกอย่างมีค่าสำหรับคนที่เขามีให้ทาน ถ้าสิเว้าถึงครั้งสมัยพุทธกาลหรือก่อนพุทธกาล หรือความสำเร็จของแต่ละคนแต่ละคนมาเนี่ย นางวิสาขานี่นะ ก็มาจากปายข้าวหรือแป้งข้าวจี่ซื่อๆ เด้นั่นน่ะ มันบ่ได้มา บ่ได้ทานเงินทานทองมาตลอดเด้ พุ้นต้นมาของลาวเอง ลาวเป็นนางปุณณทาสี แล้วเว้าอีกในสมัยหนึ่ง ก่อนเพิ่นสิมาเป็นนางวิสาขานี่ ได้ค่ารับจ้างน่ะคือปายข้าว ปายข้าวผู้ใดว่ามันสิหลาย คือข้าวปายบ้านเฮานี่แหละ แล้วก็เอาไปตำ กับไปหาฟัด เอาพวก คือฮำนั่นแหละ เอาไปเกือกกลิ้งใส่กัน เอาไปเกือกใส่กัน จี่ ให้มันได้หลายขึ้น ได้ละมื้อเท่านั้น ขนาดปายข้าวได้มื้อละ 2 ทะนาน 2 ทัพพี เพื่อกินนั่นแหละ มื้อหนึ่งลาวแป้งจี่ของลาวเองนั่นล่ะ ข้าวจี่ลาวเองน่ะ จี่ดำๆ ซ้ำเด้ มันมีข้างหนึ่ง ข้างหนึ่งมันถืกไฟดำจนเกินไป เวลาลาวย่างไปตามผ่านบ้านคน ที่เขามีเงินแหน่หรือตลาดร้านค้า ลาวก็สิสำนึกในจิตใจของลาวเองนั่นแหละ เป็นเพราะว่าเฮาบ่ได้ทาน เฮาจึงเป็นคนอดอยากและยากจน หรือเฮาอาจจะเป็นคนเคยดูถูกของทานผู้อื่นมั่ง เฮาจึงได้มากินของต่ำแบบนี้นะ นั่นแหละ เฮ็ดจั่งใดน้อเฮาสิได้ทาน ในสมัยกาลหนึ่ง พระพุทธเจ้า อยู่ซื่อเพิ่นบ่ได้นานนั่นแหละ เพิ่นก็มากับพุทธอุปัฏฐากของเพิ่นเองนั่นแหละ เพิ่นบอก เอาบาตรเฮามา ต่อไปนี่เฮาสิสงเคราะห์แก่หญิงคนยาก นี่ สงเคราะห์ แล้วก็ไป เมื่อนางนี่เห็นพระพุทธเจ้ามา เกิดความดีใจ ตายก็ตายซ่อนเถอะ ขอให้เฮาได้ทาน แม้ครั้งหนึ่งในชีวิตของเฮาเองเถอะ แต่ว่าเมื่อมาคิดแล้วระลึกถึง ของทานเฮาคือเป็นของด้อยค่า เป็นของต่ำ เป็นของยาจก เป็นของนางทาสอย่างเช่นเฮา มีที่ไหนที่ขึ้นชื่อว่าผู้เป็นพระพุทธเจ้าสิมาเสวยให้เฮา น้อยใจอยู่ น้อยใจคือหยัง แต่ว่าพระพุทธเจ้านั่นเตรียมบาตรแบบ เธอจงเอาบาตรมา เอาบาตรมา เพิ่นก็เข้าไปน้อมรับ น้อมรับ ทางนี้ก็ใส่อันที่หนึ่ง ที่แรกว่าสิกินเองซะก่อน เฮาสิกินแต่เพียงชาตินี้ชาติเดียวบ่ เฮาเป็นหยังคือบ่สร้างสมบัติอันมันเป็นไปในภายสัมปรายภพหนา หาประมาณว่าใส่ทั้งสองอันเลย เรียกว่าทานตัดชีวิต คือตายกะทางมัน ให้จนเบิดอะ เพราะกูบ่ได้ทาน กูเป็นคนทุกข์คนยาก ทานนั้นปุ๊บแล้วก็นั่งพนมมืออยู่หั่น แต่ว่ายังมาคิดอยู่ พระพุทธองค์สิฉันให้เฮาบ่น้อ สิกินให้เฮาบ่น้อ ก็เบิ่งอยู่ สงสัยย่างไปอีกระยะหนึ่ง เพิ่นก็สิเอาของเฮาถิ่มมั้ง นั่น พุทธเจ้าบอก เธอจงปูอาสนะให้แก่เรา เพิ่นก็ ภาษาบุคคลก็ปูให้ ปู กินให้เบิ่งต่อหน้าเลย เพิ่นก็หยิบมาเป็นคำๆ ฉันให้เบิ่งต่อหน้า นางเกิดความปลาบปลื้มปีติ ขนลุกขนพองสยองเกล้า ร่างกายสั่นสะเทือนขึ้น บ่เคยเห็น บ่คาดคิดว่าผู้ประเสริฐขนาดนี้สิกินให้ จนนั้นลาวนี่มีความปลาบไห้ จนหัวอกแตกตายในตอนนั้นพุ้นเด้ ตายต่อหน้าต่อตานั่นแหละ หลังจากลาวตายด้วยความปลื้มจิตตัวนี้เด้ ไปเกิดอยู่สวรรค์ชั้นดุสิต นี่มันบ่ธรรมดาเด้ มันอยู่ที่การวางจิต เห็นบ่ นั่นแหละ จั่งว่าพวกที่ฟังอยู่ทางอื่นก็เตือนกันเด้อ อย่าเอาของกันถิ่มเด้ แม่นหยังกะช่างเถอะ เขาเจ้ามีส่ำนั้น เขาเจ้าเต็มใจส่ำนั้น เห็นบ่นั่น เบิ่งอันน่ะ ขนาดปลายเข้า เกือกกิ้งใส่กันกับฮำ ยังมีอานิสงส์ขนาดนั้น อยู่ที่การวางจิตของคนผู้นั้น มันหลายเรื่องโพดดอก พระสีวลีก็คิดว่ารวยมาเลยบ่ พระสีวลีก็ดี ฮังเผิ้งฮังเดียวหนึ่งเด้นั่น ฮังนิ่ม พระสีวลีก็ดี บ่ได้แม่นว่าคนรวยมาเลยเด้ เฮาเนี่ยมาคิดเอาแต่ผลข้างหน้ามัน เอาท่องคาถาพระสีวลีจะมหาเถโรให้มันรวย มันมีทาง ท่องไปเถอะ ท่องมันตายแล้วตายอีกเป็นอสงไขย มันก็บ่รวยเด้ ถ้าบ่เฮ็ดเอา แล้วเป็นคนทุกข์คนยาก เป็นคนหาของป่าขาย ได้หยังมาขายพอได้ซื้อข้าวกิน แล้วก็เฮ็ด นั่นแหละ มันจึงมีครั้งหนึ่งมีการทิสาทานในสมัยของพระพุทธเจ้าองค์หนึ่ง วิปัสสี พู้นล่ะ ในสมัยพุ้น พระราชากับประชาชนชาวเมืองแข่งทานกันนั่นแหละ ขาดอยู่อันเดียว ขาดรวงผึ้งที่มีเฉพาะน้ำ บ่มีตัวอ่อน บ่มีแม่มันติด เพิ่นได้ชื่อว่าสีวลีในชาตินี้เด้ ชื่อแต่พุ้นชื่อว่ามหาทุกขตะ รู้จักบ่ บ่ได้ชื่อว่าสีวลีเด้ ชื่อสมัยนั้น นั่นแหละ เขาให้ราคาหนึ่งกหาปณะ โอ้ย ตามธรรมดามันเป็น 10 20 30 ฮังพู้น จั่งสิราคาควรค่าแก่หนึ่งกหาปณะ แต่นี่แปลกประหลาดเด้ มีหยังน้อสงสัย ก็เลยบ่ขายเขา จะว่าฮอด 100 จะว่าฮอด 1,000 กหาปณะ เราก็ยังบ่ขาย นั่นแหละ การให้ทานครั้งนั้น สมัยนั้น ประชาชนชนะพระราชา สมัยพุทธเจ้าองค์นั้นน่ะ วิปัสสีนี่แหละ เมื่อพระพุทธเจ้า เมื่อรับบาตรมาแล้วนี่ ภิกษุในหั้นแสนองค์พุ้นเด้ นี่เพิ่นสิขยายทานให้เบิ่ง เมื่อเพิ่นรับทานแล้ว เพิ่นแต่ปั๊บ เพิ่นก็ยื่นให้กับสาวกของเพิ่น บ่เบิดเป็นนะ องค์นี้ก็หยิบใส่บาตรนิดนึง องค์นั้นก็หยิบ ก็หยิบ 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 เบิดบ่เป็น น้ำเผิ้งนั้นขึ้นมาเต็มบาตรนั่นแหละ นั่นแหละ เพิ่นสงเคราะห์อนุเคราะห์คนยาก คนที่มีจิตใจสูง บ่แม่นคนจิตใจต่ำ แล้วเฮามาคิดเบิ่งดีๆ คนพวกนี้สิทำคุณต่อคนเป็นจำนวนมากในพุทธศาสนา เบิ่งนางวิสาขา รวยมานะ ได้ดีมาเพราะข้าวจี่ พระพุทธเจ้าฉันให้ก็ยังปลื้มอก หัวอกแตกตายในขณะนั้น บ่แม่นตายด้วยความโกรธ ตายด้วยความปลื้มเลย ไปดุสิต พระสีวลีเหมือนกัน เป็นคนทุกข์คนยาก แทนที่จะขายเขาแค่หนึ่งกหาปณะ ซื้อเขาได้หลายเติบ แต่ว่าบ่ นั่นแหละ จั่งซั้นแหละ พระพุทธเจ้าเพิ่นสงเคราะห์ให้ แล้วคนพวกนี้สิเป็นคนที่มีคุณกับบุคคลหมู่มาก ในการต่อไป พระพุทธเจ้าเพิ่นสิสงเคราะห์คนที่มีประโยชน์ต่อผู้อื่นมากขึ้น ก็บ่แม่นแต่พระพุทธเจ้าโคดมเฮาเด้ ที่เขาเจ้าสงเคราะห์กันมาเรื่อย นั่นแหละ ว่าอย่าหาเฮ็ดเด้อ ไผก็ดี ที่เอาของทานกันถิ่ม แล้วก็อย่าไปกล่าวคำสบประมาทในของทาน เขามีเท่านั้น เบิดชีวิตเขาอาจสิมีเท่านั้น เห็นบ่ แม้นสิเป็นผ้า ผ้าหยังก็ซ่าง อย่าไปว่า เป็นผ้า เป็นหมวก หมวกวอร์ม หรือเป็นอิหยังก็แล้วแต่เด้อ อย่าเด็ดขาด เจ้าของมันสิกลายเป็นคนทุกข์คนยากหลายชาติ กลายเป็นคนที่บ่มีหยัง ไปทางใดเขาก็ดูถูก แต่ว่าถ้าสิเว้าถึงวัตถุทานอิหยังต่างๆ นั่นน่ะ แค่ข้าวตอก บางคน นางสุมาณานี่ ก็นางสุมาณานี่คือกัน ผู้หนึ่งสุมาณามาเกิดเป็นลูกของพระเจ้ามหาโกศลอีกผู้หนึ่ง เป็นคนทุกข์คนยาก บ่มีนาคือเขา ไปหาเก็บเอาฮวงข้าว คนตะกี้สิฮู้จักดอก เก็บเอาฮวงข้าวมา มาลูดเอา ลูดเอา แล้วคั่ว คั่วข้าวตอกแตก เรียกว่าคั่ว พอได้กินเจ้าของเองล่ะ คั่ว แล้วก็ปั้นให้มันเป็นก้อน เอาอันแนวมาผสมแหน่ก็ปั้นนะ พวกข้าวตอก มื้อนั้นก็เป็นบังเอิญบ่ได้หลาย บ่ได้หลายคือซุมื้อ ก็เอามาคั่วพอได้กิน ก็เลยบ่ได้ปั้นมันเป็นก้อน ให้มันเป็นใหญ่ๆ ไว้ แล้วก็ถวายทานแก่พระปัจเจกด้วยนี่ก็เลย ลูกสาวของพระเจ้ามหาโกศลนี่ แหละจั่งซี้ก็มีเด้ พระปัจเจกก็เป็นที่สังเกตยากเด้ พระปัจเจกบ่ได้ไปห่มผ้าคือเฮาเด้ บางองค์บางท่าน เพิ่นก็ผ้าเรียกว่า คือแล้วแต่สิเอามาหยิบมาต่อกันได้ จักแดง จักเหลือง จักลาย จักเขียว จักขาว จักอิหยัง ตูมยุมตามยามเด้ บ่ได้เป็นแบบนี้เด้ คนเข้าใจว่าสิเป็นแบบนี้เด้ สิเป็นแบบพระพุทธเจ้านี่ สิเป็นแบบพระสงฆ์ที่เฮาเห็นอยู่ บ่แม่น ตูยุตายะห่ม ตุ้มยุมตามยามของเพิ่นไป แล้วแต่เพิ่นสิเฮ็ดไปดอก มาแล้ว นี่แต่ว่าเพิ่นมีความศรัทธาในใจ เอาข้าวตอกนี่ไปถวาย เห็นบ่ หลังจากนั้นมาก็ได้เกิดเป็นเมียพระราชา ปิดนรกถึงเท่าใดกัป 36 กัป ส่ำนั้นก็ดี นั่นแหละ มันบ่แม่นของน้อยดอก มันขึ้นอยู่กับการวางจิต นี่ว่าอธิบายให้ทุกคนเข้าใจ อย่าดูถูกของทานของกัน และอีกอย่างหนึ่ง คนที่อยากให้ทาน ก็อย่าด้อยค่าตนเอง ให้กล้านำออกมา อย่าด้อยค่าตนเอง ของเฮาคือต่ำแท้ ของเฮาคือบ่ดีแท้ ความบริสุทธิ์มันอยู่ที่ใจเฮา ที่เฮาอยากให้เด้อ โอ้ มันมีหลายเรื่องหลายอย่างกะดอก บางคนที่บ่มีของทานจั่งซี้ ก็อาสาให้พระขึ้นหลังก็มีเด้ เนี่ย ได้ยานพาหนะอย่างใหญ่ มันธรรมดาเด้ แต่เว้าไปแล้วยาวโพดดอก แดดมันฮ้อน แดดมันฮ้อน เดินข้ามทะเลทรายแห่งหนึ่ง ชายผู้นั้นถืออาสา พระคุณเจ้าบ่มีเกิบ บ่มีรองเท้า ผู้ข้าเป็นผู้ถนัดในถนนหนทางอันนี้ ผู้ข้าเป็นผู้รู้ทางดี ขอพระคุณเจ้า จงขึ้นขี่หลังข้าพเจ้าเถิด นั่นแหละ ก็เอาขี่หลังขี่คอ พาเพิ่นข้ามไปจนว่าถึงฝั่งที่สะดวกขึ้นนะ เนี่ย เห็นบ่ล่ะ หลายอย่าง แต่ไปเกิดเป็นฮอดพระปัจเจกพุ้นนะ เอ้ย บ่แม่น ได้เกิดเป็นฮอดพระเจ้าจักรพรรดิพุ้น ธรรมดาบ่ นั่นแหละ บางคนก็บ่มีอิหยังเลย ในสมัยนั้นเป็นสมัยที่เสื่อม ยุคเสื่อมของพระพุทธเจ้าองค์หนึ่งพอแฮงแล้วเด้ แต่ว่าศรัทธา ศรัทธา หมายถึงศรัทธามันเต็มอยู่แล้วในหัวใจนี่ เรียกว่าบุคคลอันผู้สืบทอดพุทธศาสนาเนี่ยหายไปแล้วล่ะ แต่คนผู้นี้ยังมีสำนึกฝังไว้ในหัวใจของเจ้าของอยู่ ว่าศาสนบุคคลนี่หายไปแล้ว บ่มี แต่ว่ามีแต่เรื่องเล่า เว้ากันซื่อๆ เว้าแบบเยาะเย้ย เว้าแบบถากถาง เว้าแบบตลกขบขัน นี่คือปลายเสื่อม สิสิ้นกัปแล้ว แต่ว่ามีคนผู้หนึ่งเป็นผู้ชาย นั่นแหละ อันนี้บ่เขาว่าต้นศรีมหาโพธิ์อันเป็นเครื่องระลึกถึงพระเจ้า เจดีย์มันก็พังเบิดแล้วจังซี้ เพราะว่าด้วยตนเองเป็นคนยาก คนทุกข์ ไปปัดกวาดลานเจดีย์ ไปปัดกวาดลานต้นศรีมหาโพธิ์ ไปปัดกวาดหม่องนี้ ก็กราบไหว้ คนสมัยนั้นถ้าผู้ใดเฮ็ดแนวนี้สิเป็นตัวบ้า เป็นตัวน่ารังเกียจ เขาต้องได้แอบเฮ็ดเอา เห็นบ่ล่ะ ไปเฮ็ดจังซั่นมาเรื่อยๆ เรื่อยๆ จนเฒ่าแก่ชรา มาสุดท้ายแล้วก็คือมากวาดใบไม้ ใบโพธิ์ ใบต่างๆ กวาดแปนดีแล้ว นี่แหละ มื้อนั้นลาวสิตาย ลาวก็กราบ แล้วลาวก็หมูกอยู่หั่น ตายอยู่หั่น ไปเกิดดุสิตเสยแม่น มันธรรมดาบ่ มันหลายอย่างคือหยังนี่เด้นะ เฮาบ่ค่อยเว้าซื่อๆ แนวจังซี่ มันจะให้คนตัดเอาโลด เอายอดที่พระพุทธเจ้าเสียสละตัวเองทุกข์ยากมาแล้ว แล้วมาเอายอดมันโลด เอายอดลมหายใจโลด เอายอดอานาปานสติโลดนะ อะไรจังว่า บ่ค่อยเว้า บ่จักว่า บ่ต้องไปเอาอานิสงส์อย่างอื่นดอก ตอนนี้เฮาเห็นแล้ว เห็นทางแล้ว เห็นทางแห่งความบริสุทธิ์แล้ว คืออานาปานสติตัวเดียวนี่นะ กายเวทนาจิต จิตเวทนากายนี่นะ อยู่ในลมหายใจของเฮาเอง ก็เลยบ่จักเว้าอ้อมโค้ง ตัดตรง ตัดตรงโลด ได้บ่ได้ก็ บ่า มันก็ลัดสั้นคักแล้วตัวปานนี้นะ ใกล้แล้วนะ ที่เคยฝึกหัดปฏิบัติตนเองมานั่นน่ะ 20 กว่าปีนั่น หลงไปนำนิมิต หลงไปนำฤทธิ์นำเดช หลงไปนำการระลึก เห็นนั่นเห็นนี่ รู้นั่นรู้นี่ มันช้า ต่อมาล่ะ หลวงปู่ใหญ่ หลวงปู่เฒ่าเพิ่นมาตะเข็นให้ตั๊ว จั่งฮู้จักว่า ถ้ามึงออกจากฮูดัง มึงก็แค่ว่ามึงไปย้ายที่ทุกข์ ย้ายมาเกิดใหม่ซื่อๆ นี่ส่ำนี้มันก็ลึกซึ้งคักแล้วล่ะ คำสอนนั่นน่ะ เฮาก็ มันก็แม่นของเพิ่นเบิดทุกอย่างนั่นแหละ แต่ว่าให้เฮาอยู่ มีสติรู้อยู่ในลมหายใจ หรืออย่าออกจากเรือนกาย อย่าออกจากฮูดัง หลวงตาเพิ่นสิว่าจั่งซี้ ลมมึงต้องม่วนๆ อยู่หม่องนี้หม่องนี้ เท่านี้หนึ่งเด้ เพิ่นบ่ได้สอนหยังหลายปานนั้นเด้ 3 ปียังเว้ากันเทื่อหนึ่ง ปีหนึ่งเว้าเทื่อหนึ่ง จั่งซี้เด้ บ่ได้ธรรมดาเด้ บ่ได้เว้าซุมื้อ เข็นเอาเด้ พวกเฮา ลมเด้อ ลมเด้อ ความรู้สึกโตเด้อ อุณาโลมเด้อ นี่ อ้าว เคี่ยวเข็นอยู่นี่หนึ่ง ก็เฮาเคยเป็นหลงมาก่อน นั่นแหละ เป็นแบบนั้น ปู๊น ไปเพลิดเพลินกับมิติต่างๆ ไปเพลิดเพลินกับการได้รู้ได้เห็นภพภูมินั้น เทวดา อินทร์ พรหม สวรรค์ นรก เมืองนั้นเมืองนี้ อันนั้นอันนี้ เป็นเรื่องอดีตก็ระลึกไป จั่งซั้นแหละ บ่ทันจะจับจุดได้ จั่งว่าบาดนี้เฮามาจับจุดเอาโลด เอาลมหายใจโลด ก็จั่งบ่ยาก สิเว้าเรื่องทาน มันก็เยอะแยะมากมายแล้วแต่สินำมา แต่ว่าพวกเฮานั่นฮู้แล้ว พุทธเจ้าก็ตรัสรู้โดยอานาปานสติเด้ล่ะ นั่นแหละ รู้ธรรม เห็นธรรม รู้ตามความเป็นจริง เห็นตามความจริง ในสิ่งทั้งหลายทั้งปวงที่มันเกิดและมันดับนี่ ก็อานาปานสตินี่แหละ นั่นแหละ เอา พอ